তে বিচারা মিস্ত্রি মানুষ, সুন্দর মানুষ, তে বেচারার বাড়িও তো কম কেনে বা? হ্যাঁ, কম, ইখানো তো ফুল তো দিলাইতা আছলা মন্নান সাব, অনে তো পারলা না দিতা, মন্নান সাবরে তো অনে ধরি লিছে না কিতা। হ্যাঁ, অনে তো মনে হয় মন্নান সাব জেলো। আচ্ছা। না অইলে তো ফুল অই গেল নে, আলহামদুলিল্লাহ। আচ্ছা, যাই হোক, যত না, এলাকা তো সুন্দর আছে, রাস্তাঘাট তো পাকা বা। রাস্তাঘাট সুন্দর আছে। রাস্তাঘাট তো পাকা, বড় সুন্দর পাকা, এরপরে নৌকাও আছে, আছে। হ্যাঁ, নৌকা চলে। নদীও আছে। সারাদিন নৌকা খুব চলে। এরিয়ার বড় সুন্দর এরিয়া না কিতা? হ্যাঁ, সুন্দর। তে আস্তে আস্তে যাই একটা না কিতা, দেখি পাকনারে পাই। তে ভিডিও কইরা কইরা যাই, এলাকা দেখাই দেখাই মানুষরে যাই। ও সামনেই আছে তাইনের বাড়ি। হয়, হয়। তানের হকলতেই ভালা লাগে, আর ব্রিজটাও, এখন তো পড়ছি, মনে হয়, ও এক 20 বছর আগে পড়ছিলাম, ও আমরার বাড়ির সামনে আছিল একটা, নাই নি? অখন তো ইটা সব পাকা অই গেছে, ওই আর রাস্তাঘাট অই গেছে, আর ইখান তো মোটামুটি ইখান অইলে বুঝা যায় মনে হয়, 20 বছর করলাম গেছি আমরা। হয়, অই যিবো, অবশ্যই, অবশ্যই অই যিবো। তো পারাইতা নি বা? একটু উবাও। ভাই, পারাই ভাই। আচ্ছা, তে ও মেস্তুরি বাড়ি যাইতাম যখন, ও মেস্তুরি বাড়িটা দেখাই দেখাই যাইতো না কিতা? আচ্ছা, তে তুমি কিতা লাগবা শালি? মেস্তুরি কিতা লাগো তুমরা? কিচ্ছু না, কিচ্ছু না। কিছু নাই, আচ্ছা। তুমরা উগারু? উগারু নি? ভিডিও চলের নি? ও, চলের, চলের। চলের। তো ওদিকে যাওয়া যায়, মনে হয় ভিতরে যাওয়া যায় রাস্তা। আর ওটা মনে হয় কাঁচা রাস্তা, না নি? আচ্ছা, যাই হোক। তো এই যে সুপ্রিয় দর্শক, আপনারারে ইটা অজু পাড়াগাঁও, খুব সুন্দর একটা এরিয়া, রাস্তাঘাট ফাঁকা আছে, তো একটু শেয়ার করা যায়, এলাকাটা খুব ভালা লাগলো। তো ওই মেস্তরি সালিক মিয়ার লগে একটু দেখা কইরা যাই। বিচারার বাড়ি অইলো কুনটা বা? হউ রাস্তা অইদি নি, তে ইটা মানে ইয়র না কিতা, ফাকির বাসা ইটা। আচ্ছা, না, মানষে কইবো ফাকির বাসা, নয় ফাকির বাসা না, ফাকি অইলে কি আমার নাতি লাগে সম্পর্কে ইটা। হয়। আর তো নাতির বাসা অইলে কি ফাকি, নাতি বিদেশ গেছে এখন। না। বিদেশে গেছে তার ভাই। হ্যাঁ, তার দুগু তো তাই বিদেশে। বাংলাদেশ আছেন, ফাকি ভাই বাংলাদেশ। বাংলাদেশ আছেন, আচ্ছা, যাই হোক। তে, তাই ওদিকে বাগনার বাড়ি। আপনারারে একটু শেয়ার কইরা কইরা যাই, এই এরিয়াটা আইলাম যখন। আর এইসব রাস্তা আজকাল দেখা যায় না। আজকে সচরাচর সব রাস্তা ফাঁকা অই গেছে আমরার এলাকার সবটা। এই সাইড রইছে আর কি, ইটা বাকি নিম্ন এলাকা ইটা। এই সাইড খুব সুন্দর লাগে গেলে এলাকাটা। তো চালের কাজ করাইতাম আইলাম মেস্তরির গেছে, দেখি মেস্তরি এখন পাইনি, মেস্তরির বাড়িত। ওদিকে মনে হয় রাস্তা, আচ্ছা। কইবা মেস্তরি বাড়িত আছো নি রে? ও মেস্তরি। কই বাড়িত আছো নি ওই মেস্তরি? মেস্তরি বাড়ি তো যেমন আগের আমলি বাড়ির মতো লাগে বা। ওই বা আগের আমলি বাড়ি করে লান লাগে বেটা। বালা তো আছো? অয়। কই বেটা? মেস্তরি বেটা, বাড়িত বেটা? কই মেস্তরি বেটা বাড়িত নি? তে সুপ্রিয় দর্শক, মানে মেস্তরি বেটার বাড়িত আইলাম, তো আপনারে দেখাইলাম আর কি মেস্তরি বেটার বাড়ি। তে ওই পর্যন্তই, এই পর্যন্ত ভিডিও শেষ করিলাম। আল্লাহ হাফিজ।